ফার্স্ট। ফার্স্ট তুমি হইছো, লাস্ট একবার হয়ে গেছো, পয়েন্ট কোন বায়দি গেছে? এই তো তুমি দুইবার সেকেন্ড হইয়া সেকেন্ড, সেকেন্ড হইয়া একবার নু ফার্স্ট। না, না, দুইবার ফার্স্ট। ইটা কইও না। ইটা কইও না। ইগু ইউটিউবার, ইগু ইউটিউবার, ইগু ইউটিউবার ভিডিও চালাও, কমেন্ট আও। মানে দুইবার ফার্স্ট আর একবার থার্ড হইয়া আচ্ছা, সেকেন্ড আর একবার ফার্স্ট। সিরিয়াসলি কই, তুমি আমারে তুমি ফার্স্ট না। আচ্ছা, এরকম কাইলকু 1v1 হইবা আমার আর কমরুল, তুমি ভিডিও করবা লাইভ, বুঝছো নি? আর তুমি ফেসবুকও কিবা তো ইনস্টাগ্রামও, ইউটিউবও সব বা তুমি লাইভ থাকবে, 1v1 আমার কমরুলর ম্যাচ কাইলকু। হাড্ডাহাড্ডি লড়াই হইব, সবে সাবস্ক্রাইব করে রাখো রাস্তা ইউটিউব চ্যানেল। ভিডিওটা কাইলকু লাইভও আইব, কাইলকু রাইত 11:30টার সময়। রাইত 11:30টায় বা অত মানুষ পাইতাম না। ধরো, কোন বেলা? টিউশন থেকে ইয়া, 12টা ওটা লাইভ হামাই। তুমি লাইভটা করিও কাইলকু, দেখা যাইব। কমরুল ডরাইয়া গেছে নি? বেটা পালা গেছে কি নাই? শেষ হয়ে গেছে, খানো গেছে নি বেটা? ঠিক আছে, শোনা ভাই, আমার ইটা সহ্য না, আমার আর জিতাইতা, অত টানা জিতা না নি, আমার সহ্য না। ও নাজির গিয়ে কিতা মাতের দে? ও ভাই, আয়, সাইন, তুই নো ভাই আয়, ভাই আয়। হে মাতের কিতা ভাই আয়। হে বুঝের নি তা খানো মাতের। ভাই ডাকিও না তুমি, মা কিতা মাতরায় তুমি? ও নাজির, ও নাজির খানো রে। হে কিতা মাতের ইনো? কাইলকু তানোর আর আমার 1v1 match হইব। আমার দর্শক আছে, আর দর্শক অকলরে আমরা, আমি জানাই রাখি যে তুমি আছো নি কাইলকু 1v1 তোমার আমার ম্যাচ? তুমি পারো না তো আমার লগে, ইখান তো জানা। দর্শক অকলে দেখতা তুমি পারো না। কমরুল ইসলাম, কমরুল ইসলামে পারো না নাজিরর লগে। কারণ দর্শক অকলে দেখতা, কাইলকু আমি কইছি 12টার সময় লাইভও আইবার লাগি সবে। তুমি যদি দেখো, তুমি যদি আমার চ্যালেঞ্জ অ্যাকসেপ্ট করো, তে কাইলকু হইতো। কমরুল ভাই, তুমি কিতা বুঝবাও? খেলা হইতো নি? আমি কই ভাই, silent is the best answer. না, না, এগুলো তো তুমি অ্যাকসেপ্ট করছো কি না? এটা তো বাদে তো সাইলেন্ট কি না? আগে তুমি অ্যাকসেপ্ট করছো নি তুমি ওখান কও? চ্যালেঞ্জ অ্যাকসেপ্ট করছো নি ওখান কও? মাতুন না খানে? ডরাই গেছে। ডরাই গেছে, না, ডরাই গেছে। আচ্ছা। না, তে আর দর্শক অকল আবার দেখাও। দর্শক অকল, কাইলকু আর 12টার সময় লাইভ, লাইভ আবার যাইতো না। আমার যে চ্যালেঞ্জ, আমার যে অপোনেন্ট, অপোনেন্ট ডরাই গেছে। মানে, তাইন চ্যালেঞ্জ অ্যাকসেপ্ট করতা না। তো আপনারা মানে, তাইন হার মানিলিছইন, ওখান বুঝাইতে হয় তারা। হার মানিলিছইন তাইন, আচ্ছা, আচ্ছা। অ্যাকসেপ্ট করতা না। আর সামনে যদি লাইভ হইব, 1v1 হইব, আপনারা দেখতে পারবা। আপনারা দেখতে। অপোনেন্টর কিছু কইবার আছে নি? ভাই, আমি এখন আমার পাকিস্তান লই খেলায় কিছু কইমু নি। আমার অস্ট্রেলিয়া লাগে ভাই। কি কুচাটা আমার? দেখো, কখনো তো ইন্ডিয়া না করে না পাকিস্তানর লগে খেলাইবার লাগি, ইয়ে করবার লাগি। এখন যেটুকু আউটার যেটা মানুষ, যেমন পাকিস্তানে খালি এক্সকিউজ দেইন, তারা বল ওরা টেম্পারিং করিলাইন, এই করে এখন আমি পাকিস্তান না, জিও পালা না। বুঝছো নি? তুমি দেখতে লাগে তুমি।